จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี พื้นดินถิ่นแคว้นในแดนกว้างขวาง เมืองฝางอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจ๋นักหนา ได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำ เที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธาร เที่ยวดอยอ่างขาง เขื่อนน้ำแม่นาว เยี่ยมชาวบ้านยาง ป่าคาดอยลาง กลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจ๋สะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกั๋นพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คง ยากแท้ลืมหลงเมืองฝางฝังใจ๋ ชาติเสกสรรปั้นมา หลักพื้นเผ่าพันธุ์ ร่วมกั๋นพร้อมหน้า เสน่ห์นำพาหื้อมาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คงยากแท้ลืมหลงเมืองฝางฝังใจ อยเท้าแนบข้างยังดัวดี ว่าลูกทรพี ทอดทิ้งพ่อแม่เดียวดาย ดูแลด้วยความพันผูก ทนทุกข์ระทมตรมกาย ยุงรินมิให้ตอมไต ใหญ่เจ้าใจดำ สงสารพ่อแม่เฒ่าแก่ชรา อยู่กระท่อมปลายนา ยามฟ้าฝนพากระหน่ำ เหน็บหนาวร้าวใจฝืนขม แดดลมเผากายหมองคล้ำ น้ำท่วมนาระกำ เอ่อน้ำตานอง ป่านนี้เจ้าคงอยู่ดีแล้วหนอ สวดมนต์ไหว้ขอให้คุณพระจงมาคุ้ม เจริญสุข ศรัทธาสาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 14 เดือนพฤศจิกายน พุทธศักราช 2565 ซึ่งตรงกับเดือน เรียกว่าเดือนยี่เหนือ เดือน 12 ใต้ แรม 6 ค่ำ ญาติโยม แรม 6 ค่ำ เดือนยี่ลอยกระทง ทำบุญสุนตาน ก๋านกฐินผ่านไปด้วยความเรียบร้อยทุกสิ่งทุกอย่าง หน้านี้ก็เป๋นหน้าซีซั่น หน้าหนาว หน้าหนาวย่างเข้ามา ก่อนอื่นต้องขออภัยกับญาติโยม ป้อแม่ปี้น้องศรัทธา เพราะว่าเวลาก็ล่วงเลยมาหน้อย ก่ำลังจะออกอากาศปลอมๆ ญาติโยมเปิ้นก็มาตางขันข้าว บอกว่ามาจากอุบลราชธานี เพราะว่าได้มาเยี่ยมหลานทำงานตี้ กศน. หลานเปิ้นบรรจุอยู่ กศน. ก็เดินทางมาไก๋ ก็เอาปอนเอาหยังเปิ้นก่อน แล้วก็ได้มาออกรายการพบปะกับป้อแม่ปี้น้องศรัทธา วงศ์วานญาติมิตรสัมพันธวงศา อยู่ตี้ไหนก็จะได้ฟังเสียงกั๋นนะญาติโยมนะ ฟังเสียง เวลา 7 โมงเกิ่ง ญาติโยมก็มีวิทยุ ก็เปิด 100.25 ถ้ามีโทรศัพท์ก็เมมไว้ เมมไว้ในรายการธรรมะประทีปส่องตาง คือวิทยุชุมชนคณะสงฆ์อำเภอฝางนี่สามารถเปิดได้ ญาติโยมเปิดได้ หลวงพ่อไปตี้ไหนก็เอามือถือ เอาโทรศัพท์ไปสองเครื่อง เครื่องนึ่งก็เป๋นเครื่องมอนิเตอร์ เปิดฟังตี้ได้เมมไว้ แหมเครื่องนึ่งก็ออกอากาศ ออกอากาศหื้อแก่ป้อแม่ปี้น้อง แจ้งความเป๋นมาเป๋นไป ตี้อยู่ตี้อาศัยไปตี้ไหน เฮาก็จะได้ฮู้ได้ทราบ ได้พบปะกั๋น อู้จ๋ากั๋น สร้างความอบอุ่นหื้อกั๋นและกั๋น บางคนก็ถามว่า หลวงป้อไปไหนปะล่ำบ่เหลือ 2-3 วัน บ่ปะบ่ปบ ตี้จริงไปตี้ไหนก็ต้องหื้อฮู้กั๋นเนาะ บ่าเดี่ยวนี้นะ อยู่จ๊อกใดแจ่นใดหื้อฮู้กั๋น แล้วก็ไปปะไปปบอะหยังตี้ดีตี้งาม ตี้เฮาบ่เกยไป บ่เกยไปแอ่ว บ่เกยไปทัศนาจร ก็จะบอกในรายการ คือศรัทธาญาติโยม ต้านสาธุชนตังหลายฮับทราบ ก็เป๋นอันว่าก๋านสอบนักธรรม นักธรรมโท นักธรรมเอก ผ่านป๊นไปด้วยความเรียบร้อยดีงาม แต่วานี้เปิ้นสอบวันสุดท้าย วิชาวินัยบัญญัติ ทั้งพระทั้งเณรก็ร่วม 200 รูป แต่วานี้ก็มีญาติโยมได้มาร่วมกั๋นในก๋านเลี้ยงฉลองก่อนก๋านสอบธรรม เลี้ยงฉลองก๋านสอบธรรม นักธรรมโท นักธรรมชั้นเอก เลี้ยงอาหารอันเลิศรส ของกระนั้นก็ได้รับเมตตาอนุเคราะห์จากท่านพระสมุณรงค์ศักดิ์ กิตติโสภโณ หรือตุ๊เจ้าน้อย วัดศรีดอนชัย อันนี้ก็เป๋นเจ้าภาพไอศกรีม คุณสมชาย สุวรรณ คุณสมชาย คุณนุ้ย สุวรรณ อันนี้ก็เป๋นเจ้าภาพ เป๋นตั๋วเชื่อม ได้จัดหาส้มเมืองฝาง เอามาถวายพระสงฆ์องค์เณรตี้ได้มาฉันเพลร่วมกั๋น ขออนุโมทนาสาธุ แล้วก็โมทนาสาธุกับแม่ครัวของวัดพระบาทอุดมได้จัดได้ทำ นอกจากนั้นก็ท่านพระครูขันติสราภิรักษ์ เจ้าคณะตำบลเวียงเขต 1 วัดสระนิคมหนองตุ้ม ก็ได้มาร่วมทำบุญคล้ายวันเกิด วันเกิดแล้วล่วงแล้วละ ก็มาทำบุญตะวา ก็ได้รับปอนรับหยังเป๋นตี้เรียบร้อย โมทนาสาธุเน่อ ญาติโยมท่านสาธุชน วันนี้เปิ้นจะย้างวัน วันตี้ 25 วันตี้ 15 นี่ วันตี้ 14 นี่เปิ้นจะย้างวัน วันตี้ 15 วันพรุ่งนี้ก็จะมีก๋านสอบธรรมศึกษา ธรรมศึกษาก็คือนักเรียนนักศึกษาตี้สมัครเรียนธรรมศึกษาตรีโทเอก มีสี่ห้าตี้ ตี้ตี้นึ่งนั้นก็คือเรือนจ๋ำ เรือนจ๋ำในคุกในตารางนี่ก็มีก๋านสอบ ตุ๊เจ้าพระสงฆ์ก็ได้จัดกั๋นไป เอาธรรมะไปเปิดสอบตี้เรือนจ๋ำ ตี้สองก็คือโรงเรียนบ้านเวียงฝาง เวียงฝางนี่ก็จะสอบทั้งภาคเจ๊าภาคค่ำ ตี้สามโรงเรียนฝางสนูปถัมภ์ ฝางสนูปถัมภ์นี่มีก็จ๋ำนวนหลายร้อย โดยก๋านบริหารจัดก๋านโดยพระครูศรีสิทธิพิมล ท่านผู้อำนวยก๋านโรงเรียนวัดศรีบุญเรืองศึกษา ตี้สี่ก็คือโรงเรียนรัตนาเอื้อวิทยา นี่เปิ้นก็จะมีก๋านสอบนักเรียนธรรมศึกษา ตี้ห้าสุดท้ายก็คือปุ้นโรงเรียนบ้านแม่คะ อันนี้ก็คณะกรรมการก็แยกย้ายกั๋นไปจัดห้องสอบ จัดสถานตี้เตรียมไว้เรียบร้อย วันพรุ่งนี้ก็จะมีก๋านสอบ วันนี้ก็กิจก๋านงานหลวงพ่อก็จะไปส่งศพ ส่งศพของเณรแก่เณรเฒ่าเน่อ ตี้วัดดอยเกษตร วัดสิริศรีทุ่มเมียง ดอยเกษตร ตำบลแม่งอน เป๋นเณรเฒ่า ญาติโยมเปิ้นบ่เป๊ก เป๋นปี้น้องสายไทยใหญ่ ก็เตี้ยงวันจะไปตี้ปุ้น เปิ้นจัดก๋านต๋อนบ่าย นี่ก็แจ้งก๋ำหนดก๋านงานหื้อญาติโยมท่านสาธุชนตังหลายได้รับทราบ ก็วันพรุ่งนี้ก็จะมีแหมวันนึ่งก๋านสอบของนักเรียนธรรมศึกษา ดังตี้แจ้ง คือญาติโยมท่านสาธุชน เปิ้นจะสอบทั่วกั๋นเน่อ ทั่วประเทศ ญาติโยม คือก๋านเฮียนก๋านศึกษาธรรมะพุทธศาสนานี่เป๋นเรื่องสำคัญ เพราะหื้อเด็ก ลูกหลานเยาวชนได้เข้าใจ๋ในหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้ได้มาปะมาปบกั๋น ก็จะเอาธรรมะของท่านเจ้าคุณศรีธรรมนิเทศ หรือท่านเจ้าคุณกมล โชติมันโต อดีตเจ้าอาวาส อดีตรองเจ้าคณะจังหวัดเชียงใหม่ วัดสันป่าค้อย ญาติโยม วันนี้จะเอาเรื่องยากตี้สี่ ยากตี้สี่ ยากตี้นึ่ง ตี้สอง ตี้สาม ผ่านป๊นไป ยากตี้สี่นี่ พระพุทธเจ้าได้ตรัสเป๋นภาษาบาลีว่า กิจฉัง สะตัดธัมมะเทสนัง ก๋านแสดงของพระสัทธรรมเป๋นของยาก พระพุทธเจ้าของเฮาหลังจากตี้พระองค์ได้ตรัสรู้แล้ว พระองค์ก็ทรงแสดงพระธรรมเทศนาครั้งแรก หื้อแก่ปัญจวัคคีย์ตังห้า ตี้ป่าอิสิปตนมฤคทายวัน เมืองปาราณสี เมื่อจบพระธรรมเตสนาแล้ว ก็มีผู้ฮู้ผู้เข้าใจ๋ ได้ดวงต๋าหันธรรมเพียงรูปเดียวเต้าอั้น ก็คือพระอัญญาโกณฑัญญะ ห้าต๋นนะ ฮู้คนเดียว อัญญาโกณฑัญญะฮู้ ก๋านแสดงธรรมเป๋นของยากยิ่ง ปี๋นึ่งๆ มีผู้ขออนุญาตมาบวชมาก บวชแล้วก็ศึกษาธรรมะ เฮียนธรรมะ สอนธรรมะ ปี๋นึ่งๆ มีผู้สอบธรรมได้เป๋นจ๋ำนวนหมื่นๆ แต่ในจ๋ำนวนนักธรรมหมื่นๆ รูปเนี่ย พระกี่รูปตี้ได้ขึ้นบนธรรมาสน์ประกาศธรรม หื้อผู้ฟังได้เข้าใจ๋ธรรมะ หา ก็มีกี่รูปสามารถแสดงธรรมหื้อผู้ฟังฮู้แจ้งหันจริงในธรรมตี้ควรฮู้ควรหัน หาได้ยากนัก จ๋ำนวนนักศึกษาธรรม นักปฏิบัติธรรม แม้จะมีมากมายน่าชื่นใจ๋ แต่จ๋ำนวนนักธรรมตี้สามารถแสดงธรรมหื้อผู้ฟังฮู้หันอย่างถูกต้อง ติดรสพระธรรมเหมือนกับติดละครทีวีนั้นมีบ่กี่องค์ คิดโดยส่วนตั๋วเฉลี่ยทั้งจังหวัดนึ่งๆ ก็น่าบ่เกิน 10 องค์ 20 องค์ อีกอย่างนึ่ง ในพันก็หายาก เพราะก๋านแสดงธรรมบ่เหมือนกับก๋านแสดงละคร พระบางองค์บางรูปอาจจะเป๋นนักแสดงธรรม เพราะอยากมีจื้อเสียง อยากออกหน้าออกต๋าออกอากาศ ตั้งเข็มไว้อย่าง ก็มีเตสนาไว้บ่เมินบ่นาน เตสน์ก็บ่ตลอด พอจะมีจื้อเสียงเป๋นโด่งดังก็ดับ พระองค์บางองค์เป๋นนักเทศน์ เพราะอยากจะได้กัณฑ์เทศน์ หรือเทศน์เป๋นอาชีพ คือเทศน์เอาสตางค์เอาเงิน เห็นว่าเป๋นนักเทศน์อาชีพนั้นมันง่าย ก็บางคนไปได้บ่ตลอด ความลับบ่มีในโลก เลือกเทศน์แต่งานเศรษฐีมีเงินมีทอง บ่ฮับนิมนต์จากคนยากคนจ๋น คนบ้านนอกไก๋ๆ มานิมนต์ท่านก็บ่ไป เลือกฮับนิมนต์ตี้ใก้ๆ และเทศน์ หรือเทศน์ในเวลาก๋านกุศล ท่านก็บ่เอา จะเทศน์เอาเงินรูปเดียวเนี่ย เทศน์อย่างนี้ก็เทศน์ได้บ่นาน พอจาวบ้านฮู้ไตก็บ่มีใผนิมนต์ นอกจากจ๋นใจ๋จริงๆ บ่ฮู้จะทำอย่างไร ก็เพราะองค์เทศน์นั้นต้องก๋านเงิน ต้องก๋านปัจจัย บางทีก็ยังโกงค่าตั๋ว โกงค่าตั๋ว ว่าทำไมมานิมนต์อาตมา อาตมาขอค่าตั๋ว ค่ารถ ค่าบริการต่างๆ เนี่ย มันบ่ใค่ถูก เพราะว่าเฮาเป๋นพระเป๋นสงฆ์ เป๋นองค์เทศน์ องค์แสดงธรรม เป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้า เป๋นสาวกของพระพุทธเจ้า จะไปเรียกร้องเอาสตุ้งสตางค์จากก๋านเทศน์ นี่มันบ่ถูกต้อง เมื่อญาติโยมเสื่อมศรัทธา เปิ้นก็บ่นิมนต์อะ ญาติโยมนะ แล้วนอกจากนั้นเราจะหานักเทศน์ที่มีอุดมการณ์มุ่งทำงานให้แก่พระศาสนา เพื่อพัฒนาศีลธรรม พัฒนาจิตใจ๋ของคนหื้อดีขึ้นน่ะ พัฒนาคุณธรรม จริยธรรมให้แก่แพร่หลาย ขยายกว้างโดยบ่เห็นแก่ความเหน็ดความเหนื่อยล้า บ่เทศน์เป๋น เรียกว่ามุโขโรกนะ มุ่งเห็นหน้าคน แก่หน้าคน บ่เทศน์ต๋ามใจ๋คน เทศน์มุ่งเอาอรรถ มุ่งเอาธรรม บ่ควรแก่ลาภยศสรรเสริญใดๆ นั้นหายาก ฉะนั้นเมื่อเราได้มีโอกาสฟังพระธรรมเทศน์ พระธรรมเทศนา บ่ควรที่จะหื้อความยากนั้นผ่านไปโดยไร้ประโยชน์ นี่เป๋นสิ่งสำคัญ ญาติโยมท่านสาธุชน เพราะว่าเฮานิมนต์ตุ๊เจ้าไปเทศน์ไปแสดงธรรมเนี่ย บางทีกิริยาท่าทางอาจจะเทศน์ตลกขบขัน เทศน์นั่นเทศน์นี่ หื้อญาติโยมคล้อยไปต๋ามอารมณ์ของเทศน์ แล้วก็ถามว่า คืนเนี่ยเอาตุ๊เจ้าตี้นั่นมาเตสน์มาแสดงธรรม ว่าได้หยัง บ่ฮู้นะ มันม่วนนะ ไอ้เปิ้นเตสน์ม่วน เตสน์ตลกขบขัน แล้วได้สาระหยังพ่อง บ่ฮู้นะ เนี่ย ญาติโยม มันก็ไร้ประโยชน์ เพราะฉะนั้นเฮาก๋านฟังเตสน์ในงานศพ งานซาก งานกิ๋นแขกแต่งงาน งานอย่างอื่นนี่ก็เปิ้นมุ่งเน้นหื้อเฮาได้เข้าใจ๋ในหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เพื่อจะได้น้อมนำมาประพฤติปฏิบัติในชีวิตประจ๋ำวันของเฮาและท่านตังหลาย เพราะฉะนั้นจึงนิยมเตสน์ เตสน์ธรรมบรรยาย เตสน์แสดงธรรม ในขณะตี้เฮาฟังเตสน์เนี่ย ญาติโยม มันจะได้อรรถรสพระธรรมเตสนา ได้เกิดความเข้าใจ๋ ศรัทธาญาติโยมต้องตั้งใจ๋นะ ตั้งใจ๋ฟัง พอออกอา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความ